안녕하세요. 층간소음 개발자 연우입니다. 오늘도 커피 한 잔 이렇게 아침에 마시면서 이렇게 또 방송을 시작하게 됐어요. 여러분들도 지금 출근길 그리고 이제 뭐 출근하신 분들도 계시겠죠. 지금 8시 다 됐는데 저 같은 경우 6시 좀 넘어서 나오다 보니까 비가 이렇게 내리더라고요. 여러분들도 우산을 챙기셨는지 오늘 하루 종일 비 올 것 같은 그런 느낌이 드는 하루예요. 저도 날씨를 보지는 않았습니다. 근데 이제 나오면서 비가 보솔보솔 내리더라고요. 그래서 오늘 또 이제 하루 오늘 목요일이죠. 층간소음 제품에서 소개를 하면서 또 하루 이렇게 또 여러분들한테 이제 인사도 올릴 겸 매일같이 하고 있지만 지금 며칠 안 됐어요. 근데 이제 방송에서 인사를 올리고 제 제품을 연우의 층간소음이라는 저기를 알리고 싶어서 이렇게 방송을 시작한 연우입니다. 지금 하면서 제가 좀 이렇게 아주 이 방송에 뭐 오래된 적이도 아니고 그렇기 때문에 제가 좀 이렇게 실수하거나 뭐 해도 예쁘게 봐주세요. 제가 또 시작하겠습니다. 커피 잔 좀 놓고요. 제가 이제 매일같이 이렇게 상황에 대해서 이런 제품이 있다라고 얘기하기도 하고 제가 이렇게 설명을 많이 하고 있거든요. 근데 이제 처음으로 이런 제품을 접하시다 보니까 요즘에 층간 이렇게 쳐도 거의 뭐 좋은 제품이 엄청 많잖아요. 연우 같은 경우는 그런 저희가 아직 되지 않은 그런 제품이다 보니까 좀 저게 뭐지라고 말씀하실 분들도 계실 거라고 생각해요. 그래서 제 스스로 연우의 층간소음을 이렇게 알리고 싶어서 방송을 시작을 해서 지금 열심히 연우가 아주 열심히 이렇게 제품에 대해 소개도 하면서 제가 이렇게 띄워보기도 하면서 이렇게 하고 있습니다. 요즘에 이제 또 이렇게 얘기하다 보면 본격적으로 이제 얘기가 나가고 막 그러는데 이 데시벨이라는 얘기들이 있잖아요. 데시벨 글쎄 생소할 수도 있어요. 저도 처음에 이렇게 할 때는 제품 구상이나 이런 모든 걸 다 이렇게 재료 선정 어떤 걸로 할 건지 이런 거 하면서 소음 측정이라는 게 있거든요. 되게 이렇게 뭐 하신 분들은 이렇게 측정기 갖고 오시잖아요. 그런 상황에서 국가에서 이렇게 인증해주는 그런 이제 국가에서 해준다. 글쎄요, 그게 서류상으로 이렇게 그걸 받아야 돼요. 건축이나 어디나 다 받는 그런 기관에서 제가 받아서 처음에 제가 이거 했을 때 층간 저기 했을 때 저도 그런 생각을 했어요. 이게 과연 될까? 근데 이제 요 하나의 뭐 저기를 하면 그게 어떤 땐 저희들이 막 발로 밟고 뭐 여러 가지를 다 해보거든요. 그런데 어떤 잘못 한 가지만 놓쳐도 주저앉아 버리더라고요. 그래서 그 과정 찾는 거에서 오래 걸렸어요. 저희도 저 같은 경우는 제가 이제 아침이 또 이렇게 좀 일찍 이렇게 하는 게 저도 이제 오늘 재료 들어오면 프레스 가공해서 제가 용접도 해요. 용접해서 이렇게 또 제품을 또 만들어서 나가는 저희가 있기 때문에 요즘에 저희 이렇게 같은 소량 구매를 하게 되면 되게 막 구매하기가 힘들 때도 많아요. 그러다 보니까 이제 날짜 요즘에 그렇잖아요. 큰 데서는 막 몇십 톤씩 몇백 톤씩 막 구매하기 때문에 그런데 저희 같은 경우는 이제 소량 구매 식으로 이렇게 하니까 또 때로는 제가 이렇게 개발한 쪽에 하면 공정상이 많아요. 그래서 하나가 오거든요. 공정 거친 다음에 하나가 오기 때문에 좀 기다리는 시간도 많기도 하고 그럽니다. 그래서 오늘 이제 재료 이제 저희가
받아서 프레스 작업해서 제가 용접해서 또 이제 이렇게 진행하려고 하고 있어요. 그래서 조금 일찍 방송을 좀 하는 편이에요. 제가 뭐 오늘 좀 약간 저기 하다 그러면은 몇 시쯤 킬 수도 있고 그런데 저도 이제 방송 끝내고 하루를 또 이렇게 여러분하고 똑같아요. 저도 프레스 작업하고 뭐 작업해서 용접해서 그리고 나갔다가 와서 다시 조립 그런 일을 하고 있습니다. 저 같은 경우는 이제 프레스 쪽도 제가 하고 있다고 얘기를 했고 우리 금영 설계 그 팀들이 있다. 대단들 하십니다. 그래서 저 진짜 아주 대단하시다 이렇게 얘기를 하고 있습니다. 제가 층간이라는 거에 제가 요즘에 거의 이렇게 스트레스 받고 있는 분들도 계시겠지만 또 때로는 또 그냥 어떤 분들은 그렇게 말씀하세요. 그냥 이렇게 발꿈치 들고 그냥 살살 걸면 되지 뭐 그게 문제 같아 이렇게 말씀하시는 분들도 계세요. 제가 이렇게 예 하나 들자면 밑에서 소리 나도 그냥 참고 말을 안 하신다 그런 분도 계시지 않나 연우는 그렇게 생각합니다. 왜냐하면 작은 그럴 수도 있지 하고 넘어가시는 분들도 있을 것이고 뭐 빌라나 아파트도 마찬가지겠지만 그렇게 그냥 스쳐 지나가듯이 그냥 소음이 심한데 이거 갖고 얘기하기도 좀 그렇다라는 분들도 계실 거예요. 저는 이제 연우는 그렇게 생각합니다. 그러다 보니까 심각하게 생각하시는 분들은 심각한 집은 진짜 심각하다. 그래서 제가 이 층간소음 모든 걸 다 해놓고 다시 또 제품에 대해서 설명은 제가 다 할 수가 없어요. 왜냐면 하나하나 일일이 한다 해도 여러분들이 어떻게 느끼실지 모르겠다라는 생각이 들어요. 제 생각에는. 그러다 보니 제가 이렇게 영상으로 이렇게 또 한번 또 해드리는 거. 그리고 저희 이제 밑에 보면 댓글 여기에 보면 링크 있어요. 거기에 보면 연우의 층간소음 그 설명이 돼 있어요. 저희가 데시벨 받은 거 제품에 대해 사진도 있고 특허 받은 거 그런 거랑 다 거기 있거든요. 거기 확인해 보시면 되고요. 연우가 많이 알리려고 진짜 노력하고 있어요. 이렇게 방송 통해서 이렇게 또 알리고 싶어서 그런 제가 아무리 좋은 제품을 이렇게 해도 똑같이 계속 얘기지만 반복해서 하는 얘기예요. 그렇지만 이게 쉽지 않다는 거 압니다. 너무 쉽지 않아요. 뭐 아무리 좋은 걸 해놔도 쉽지 않다는 거. 그래서 제 스스로 연우가 화이팅 하면서 아주 알리고 자 이렇게 방송을 시작하고 또 영상을 찍어서 올리고 왜냐면 이 좋은 제품이 나오면 여러분들도 이렇게 사용해서 그런 걸 없애면 좋잖아요. 저는 개발해서 좋고 여러분들은 그 고민을 해결해서 좋고 라는 생각이 듭니다. 연우 생각인데요. 이게 또 방송하면서 이렇게 제품 얘기를 하면서 그렇게 얘기해야 되는 거 아닌가라는 생각이 듭니다. 제가 때로는 이제 왜 이게 검증받아서 인증받아서 이렇게 하는데 왜 저렇게 방송을 할까라고 궁금하신 분들도 있다. 근데 방송에서 계속 이렇게 얘기하거든요. 이렇게 작은 그러니까 큰 대기업체에서 볼 때는 그냥 일개 작은 그런 저기 업체예요. 소상공인 이렇게 뭐 작은 가게도 마찬가지잖아요. 테이블 많은 큰 식당이 있는 반면에 작은 그냥 작게 하는 식당이 있듯이 그렇게 보시면 될 것 같아요. 우리 개개인의 가정에도 그게 있지만 하나에 이렇게 크지 않으니까 그러니까 우리 그냥 이렇게 하면 하나에 그렇잖아요. 가정집식으로 그런 저희 뭐 큰 공장 아닙니다. 100평. 근데 이제
저희 갇혀져 여기 있는 것도 아주 미흡해요. 안에 평소에서 하게 되면 이제 저희 이제 프레스나 뭐 이렇게 찍어서 저희 같은 경우는 그 과정을 거쳐서 이렇게 만든다고 했잖아요. 그러면 공정상으로도 되게 많아요. 무슨 제품이든 자동차 하나 만들어도 그 수많은 업체들과 뭐 하면서 하듯이, 그래서 연우가 층간소음 개발하면서 그 부분에서도 어떻게 하면 이 소음을 줄이면서도 우리가 환경에서도 친환경 소재를 사용할 건지, 이거를 만약에 없앨 때는 어떤 저희가 있어야 되는지, 제가 뭐를 하다가 이거 부수었어요. 그러면 폐기 처리를 해야 되잖아요. 그 부분까지도 제가 생각해서 이거는 폐기 처리 필요 없다. 왜냐면 고물로 팔면 되니까. 이거는 다시 녹여서 재사용이 가능한 거예요. 그런 부분으로 제가 이렇게 개발을 했어요. 예, 다시 이제 보면 바닥에 15mm. 그 구간에서도 보면 저희도 지금 공장과 공장 사이에도요, 옆집에서 지금 소리 나지 않을까요? 프레스 소리거든요. 그 소음이 있듯이 어느 곳에나 이게 다 있어요. 근데 이제 제가 이 소음을 안 들리게 하려면 추가적으로 보수를 해야 되겠죠. 이렇게 하면 소음이 오지 않는 그런 저기도 할 수 있다는 거. 집도 마찬가지겠죠. 소음 쪽에서도 여러 이렇게 보면은 옆에서 이렇게 저기를 하면 그 울림 소리와 모든 게 이렇게 들리거든요. 여기 소음, 뭐 이런 소음이 참 많습니다. 그래서 제가 하나 또 강조하는 것이 바닥에, 집과 바닥에 바닥 소음, 바닥에서 우리가 다닐 때, 뛸 때, 우에몽할 때, 뭐 쿵 소리 같은 거 있잖아요. 막 울림이 심하거든요. 모든 게 이렇게 층간에서 소음이 나면 그 울림이 있을 수도 있다. 그런 거 제가 뭐 이런 개발을 했다고 해도 그 전문적으로 박사학이나 뭐 박사 이런 저기 아주 완벽하게 이렇게 저기 하시는 분들하고 제가 비교할 수 없다는 거. 다만 연우는 자신한다는 거. 이거 하나 깔면요, 소음 있는 데는 이 바닥 소음은 완전 없어진다는 거 제가 자신합니다. 그 15라는 기준이 공간에서는 15가 안 돼요. 근데 이 제품에 그 판 깔고 해서 전체적인 게 15mm예요. 그러다 보니까 작은 그 안에서 소음이 내려가지 않게끔 그 모든 걸 구상해서 제가 이렇게 해서 만들어서 이렇게 했다는 거. 그리고 마루처럼 또 이렇게 깔고 하는 거. 저희 보면은 소음이라는 거에서 제가 이렇게 뭐 하면 좀 뭐랄까, 제가 감히 뭐라고 다 말할 수가 없어요. 왜냐하면 뭐라고 하실 수 당연히 하겠죠. 야, 네가 전문가냐? 너 전문가 아니잖아. 그런 부분이 있어요. 제가 예를 들어서 제가 뭐 이 저기를 해서 제 스스로 그 소음에 좀 막 저기를 해서 생각과 생각에 해서 제가 저 설계부터 해서 다 그 과정에서 갖춰져 있으니까 하는 거거든요. 아니면 처음부터 제가 아무것도 모르는데 덤벼든다면 어려울 거라고 생각해요. 그러다 보니까 재질, 자재 찾기. 그게 만약 처음으로 시작한다면 거의 10년은 찾으셔야 되지 않을까라는 생각이 듭니다. 알고 있어도. 그 부분에서 이 모든 테스트가 하나부터 해서 하기 시작하면 쉽지가 않아요. 이 아주 뭐 0.0 몇이라는 그 차이 때문에도 무너져 버립니다. 그러다 보니까 제가 저도 시행착오가 있었죠. 처음에는 이런 저기가 있나 그래갖고 그 파고들고 해서 제가 이제 해보고 제품을 만들어 보고 이거 어때?
우리가 얘를 100kg짜리들이요. 이렇게 발로 딱 밟았을 때 그냥 내려앉잖아요. 그런 부분에 그건 아니거든요. 실패해요. 그런 부분을 거쳐서 제가 모든 그런 저기를 해서 때로는 저도 이렇게 너무 막 제가 그 철을 녹여서 제가 이렇게 하는 과정 아니잖아요. 그 과정부터 그래서 어떤 걸 어떻게 해야 되는지 막 그 파고들다 보니까 왜냐면 제가 모르면 아무것도 할 수 없잖아요. 그러다 보니까 제가 되게 오랜 기간 많은 생각을 했어요. 지금 그렇잖아요. 모든 상황에 뭘 하나 하려면 그 정도 노력이 필요하다. 그런 제가 이제 저기를 했기 때문에 이렇게 또 얘기를 합니다. 그래서 그걸 거쳐서 제가 이거는 확실하다 이런 생각이 들어서 이걸로 해서 이렇게 하면 되겠다. 그리고 확인해 이 모든 걸 거쳐서 이렇게 제품과 모든 걸 하게 됐습니다. 제가 이렇게 보면 한번 올라가 볼게요. 저렇게 바닥처럼 이렇게 까는 거다. 바닥처럼 이렇게 까는 거거든요. 그래서 저쪽에 보시면 그냥 이렇게 작게만 나오는 게 아니에요. 저희는 몇 메다 다 저기 하고 싶다 그러면 쫙 이렇게 해서 할 수 있는 거 좀 몇 메다씩 또 다 가능하다는 거 깔고 공장에 전체적으로 한 저기로 깔고 싶다 그러면 길게 조각조각 내서 하는 건 아니에요. 제가 보여주기 위해서 이렇게 만들어서 하는 거고요. 오늘도 내일 또 지나면 또 주말이네요. 금방 이제 월요일부터 한 것 같은데 벌써 오늘 목요일이에요. 날씨도 좀 막 찌뿌도 하기도 하고 그런 적입니다. 그래서 오늘도 연우가 이렇게 소음이라는 제가 이렇게 하듯이 이 말했다 할 수도 있어요. 그런데 이제 예쁘게 봐주시고요. 제가 전문적인 격이가 아니다 보니 제가 이 제품을 개발해서 이렇게 또 알리고 또 이런 좋은 제품이 나왔으니 소음이 심하신 분들은 한번 해보시면 참 좋을 것 같습니다 라고 제가 제품을 층간소음, 연우의 층간소음 제가 개발을 해서 이렇게 또 알리고자 이렇게 자꾸 방송에 나와서 얘기를 합니다. 소음이라는 게 그렇더라고요. 이 층간이라는 게 하면서 제가 여러 가지 이렇게 또 설명도 하고 또 오늘 하루도 또 이제 많은 이제 이런 저기들이 생활에 이렇게 또 해보시면 이거 진짜 좋다라고 하실 수 있다. 자신하면서 제가 방송에 이렇게 나와서 알리는 거예요. 그리고 제가 하지만 기업체 이렇게 큰 데서는 저희 같은 물건에 관심이 별로 없으실 거라고 생각해요. 제 연우의 생각이에요. 왜냐면 그분들은 이 모든 저기를 해서 이런 저기를 하시기 때문에 크게 하시는 거기 때문에 그래서 제가 그거를 파고들 수 있는 그런 저기가 참 어렵다. 제가 산을 넘을 수 있는 그렇잖아요. 우리가 어디 가려면 심리를 가지고 산을 넘어갈 수도 있고 개울을 건너서 이렇게 어디를 가듯이 저희 산에 가도 그렇잖아요. 정상에 가려면 개울이 있는데도 물을 흐르는데도 지나가고 예쁜 나무들도 보고 꽃도 보고 하면서 정상에 올라가지만 때로는 몸은 힘들잖아요. 몸이 지치고 힘들고 정상에 올라가면 그 기쁨은 있지만 정상까지 올라가기가 참 그 기쁨도 있겠죠. 저도 연우도 아마 그런 저기가 아닌가. 정상을 향해서 이 제품을 알리는 그런 저기예요. 알리고 산에 올라갈 때 정상 딱 올라가서 얼마나 기쁘겠어요.
진짜 저기겠죠. 그런 올라가는 과정에서 제가 지금 시작 단계잖아요. 저 같은 경우는 개발할 때는 하더라도 이제 제품 소개를 하면서 발 한 발 뛴 그런 아주 개발품에 대해서는 아주 초짜입니다. 방송도 초짜, 개발품 알리는 것도 이제 초짜. 제가 이 제품 이제 다시 하고 다음 거 개발을 또 하겠지만 재밌어요. 힘든데도 재밌습니다. 다만 하나 이제 요즘에 그렇잖아요. 금전적인 거로만 다 뭐든지 하나 바람발 뛰어도 돈이다라는 얘기를 하잖아요. 우리 어떤 말로 그렇듯이 개발하려면 자금력도 있어야 되고 모든 게 그렇습니다. 네, 그런 저기를 다 하고 개발이 끝나서 제품 생산 가능한 상태에서 지금 제가 다 해놓고 저희 같은 경우 모든 걸 다 만들어 놓고 조건 다 만들어 놓고 이제 안 되겠다. 제가 거의 1년을 파고 들어서 이렇게 저한테 좀 저기를 해주시면 안 되겠습니까? 저하고 이 좋은 제품이 있는데 이런 저기를 하면 좋지 않겠습니까? 라고 엄청 했어요. 근데도 저번에 얘기했을 거예요, 연우가. 이 소음에 대한 제품이 어마어마하게 나왔어 라는 말로 그냥 일축해버려요. 제가 그 이상의 이렇게 한 발 계단을 이렇게 올라갈 수 있는 그런 기회들을 주시지 않더라고요. 그래서 제 스스로 이거는 누가 해줄 수 있는 게 아니다. 내가 좋은 제품을 개발했으면 내가 그만큼 자신이 있다면 내 이 연우라는 이름과 얼굴을 내놓고 해야 되겠다. 진짜 자신하거든요. 이렇게 좋은 제품 없습니다. 제가 바닥의 소음만큼은 확실하게 책임질 수 있는 그 정도 저기를 개발을 했어요. 이 모든 제가 제가 옆에 소음 들리는 건 차단해 줄 수가 없어요. 이 제품으로는. 그거는 이제 다음 과제겠죠. 그 부분도 충분히 가능하지 않을까라는 생각합니다. 요즘에 보면 이 소음이 그 어느 부분만 저기를 한다면 확실히 잡을 수 있다라는 생각이 듭니다. 그렇다고 큰 공사 그렇지 않다. 큰 공사는 공사죠. 우리 보면 벽이 뭐 한다 하지만 공사는 큰 공사이겠지만 그래도 소음에 시달리지 않는다는 그런 그 생각이면 그렇잖아요. 때로는 저도 그렇거든요. 텔레비 켜놨으면 방에서 이때 시끄러워라는 소리 생각할 수 있듯이 똑같은 거 아닌가 그런 생각이 듭니다. 그리고 소음이라는 거 바닥 소음은 제가 확실히 연우가 잡아줄 수 있다는 거 여러분들도 좀 잡을 수 있구나 한번 믿어보시고 제가 이렇게 자신하지 않으면 감히 얘기할 수가 없어요. 자신하지 않는다면 제가 이 제품이 나갔어요. 어디 했어요. 깔았어요. 근데 소음을 잡히지 않는다면 저 같은 경우는 다 그거 저기를 해야 돼요. 저기라면 그게 만약에 제가 이 안 좋은 제품 싹 나갔는데 하면은 저 같은 경우는 이곳에 못 있겠죠. 이 좋은 대한민국 그 정도로 제가 확실히 좋은 제품이다라고 강조하면서 이렇게 여러분 앞에 이렇게 나서서 감히 얘기할 수 있다는 거. 제가 자신하지 않으면 개발자들이 자신하지 않는데 뭘 하겠습니까? 제가 자신하기 때문에 여러분한테 이렇게 좀 개발자 예쁘게 봐주세요. 그러면서 이런 좋은 제품이 나왔습니다. 저와 또 이렇게 함께 가족이라는 게 그 말을 쓰는 건 제가 실수하는 건가요? 근데 이제 같이 이 좋은 제품을 널리 이렇게 저기를 해서 여러분 고통받고 계신 분들에게는 또 도움을 주고
도움이라 제가 어떤 도움이 아니잖아요. 다만 제가 저기 한다는 게 아니라 요즘에 보면은 정부에서도 지원하는 사이트가 있더라고요. 이 바닥 이 소음에 대해서 뭐를 해서 그 사이트가 있더라고요. 참고하셔도 되고 모든 면에서 진짜 소음은 잡을 수 있다는 거 좀 지금 지어져 있는 집이든 어디든 이거 하나 깔면 그 층간이라는 소음 그거는 확실히 잡을 수 있다. 그잖아요. 저도 이렇게 걸을 때 보면은 저희도 일부분만 제가 테스트하려고 깔았어요. 일부분. 싱크대 앞에도 제가 이렇게 왜냐면 물 같은 게 있잖아요. 이렇게 뭘 하고 하면 떨어졌을 때 저 같은 경우 이대로 그냥 깔아놨거든요. 그래서 그냥 이렇게 걸레로 이렇게 닦아요. 제가 테스트 해봐야 되니까 그런 부분을 지금 1년 넘게 지금 깔고 하고 있어요. 부엌에서 내가 뭘 할 때 이렇게 뭐 했을 때 소음이 있을까? 그러면은 울림이 없어요. 바닥에 쿵 했을 때는 이 진동이 있고 울림이 있다. 근데 이거 했을 때는 울림도 없고 아무것도 없다. 그리고 이제 저 같은 경우는 걸레로 이제 물 닦아주면 그대로 되잖아요. 그리고 이제 그러잖아요. 제가 특수 코팅 했다고 했잖아요. 그러면은 얘를 보면 다른 거 이렇게 보면 물이 묻거나 막 제품이 들고 일어나지 않을까 막 그런 걱정도 하시는데 그런 걱정도 없어요. 그대로예요. 그리고 이게 부풀어 오르거나 그런 코팅이 아니에요. 저희 거는 그런 코팅이 아니고 이 재질 자체에서도 제가 이렇게 작게 이렇게 커팅을 해서 이렇게 했습니다. 이 재질 자체부터 해서 그런 재질이 아니에요. 플라스틱도 아니고요. 그런 휘거나 할 일 없는 걱정 없어요. 이거는. 그리고 이거는 그냥 이런 폐기가 아니다. 이 재질 자체가 제가 사용하고 있는 저희가 친환경이에요. 다 친환경이고 재질 자체부터 해서 폐기 그런 건 아닙니다. 그런 재질이 아니라고 또 먼저 저기에 다 설명을 해줬어요. 그리고 이 부분이 보면 코팅이 이 특수 코팅이 들어갔어요. 불에 붙지 않는 이 불에 붙을 일이 없는 거예요. 재질 자체가 얘는 불이 여기 붙어가지고 얘가 같이 탈 일이 없어요. 바닥에가 위에 어떤 뭐를 했을 때는 나무나 이런 거 같은 경우는 집 안에서도 마찬가지지만 했을 때는 그런 게 있잖아요. 근데 이거는 그럴 일이 없다. 그런 재질이 아니에요. 불에 타거나 붙거나 뭐하고 그렇지도 않아요. 그리고 이제 우리를 보면 쇠나 이런 부분 부식 때문에 걱정을 많이 하시는 분들도 계세요. 그 염려도 없다. 쇠나 뭐나 다 그렇거든요. 녹이 슬잖아요. 나중에는 어느 한 분에 녹이 슬기 시작해요. 빵꾸 뚫립니다. 했을 때 그냥 쑥 들어가요. 그런 염려도 없다. 저 같은 경우는 그런 게 있으면 안 되죠. 예를 들어서 저희가 막 걸어 다녔는데 갑자기 발이 쑥 빠진다. 큰일 나죠. 그래서 그런 재질도 아니다. 바닥면에 보강해 주는 게 저희는 제가 개발한 그 제품이에요. 그러다 보니까 모든 게 키로 무거운 거 얼마든지 버틸 수 있다. 제가 실험해봤거든요. 500 딱 때렸는데 그대로 있어요. 휘지도 않고 무너지지도 않고 저는 글쎄 500이 넘는 키로로 때렸을 때 700kg까지 때리거든요. 그거 때렸을 때 이게 멀쩡할까? 라는 생각을 했어요. 근데 저는 제 스스로 자신했어요. 이건 버틴다. 이건 아무 문제 없다. 진짜요. 휘지도 않았고 근데 그런 적을 했을 때 죄송합니다. 야 이거는 뽀개지거나 아니면은 뭐 할 거야 그랬어요. 근데 저는 자신했어요.
절대 그럴 일 없다. 휘지도 않고 뽀개지도 않고 그 유지가 될 것이다라는 자신을 하고 제가 테스트를 했거든요. 제 생각이 맞았어요. 멀쩡하다. 뭐 휘거나 뭐 이렇게 파고들거나 뭐 그런 게 아무 문제가 없었어요. 아예 그런 게 없었어요. 그 대신에 저희가는 바닥하고 이 구조물이 떨어져 있기 때문에 저희가 이렇게 뭐 뭘로 막 해놓은 게 콘크리트 뭐 치거나 이렇게 세면 발라서 이렇게 하는 그런 저희가 아니다. 통통 이렇게 튀어 오르듯이 그만큼 잡는다. 그런 과정에서 이렇게 제가 또 오늘 또 이거 진짜 좋은 제품이에요. 왜냐면 제가 개발했기 때문에도 그렇게 말할 수 있는 거겠죠. 여러분 아직 접해보지 않으셨으니까 그냥 제가 설명과 이렇게 방송에서 나와서 얘기하는 거와 그거밖에 없잖아요. 그리고 링크에 보면 그 이렇게 받은 거 서류상에 그거밖에 없기 때문에 때로는 아유 글쎄라고 하실 수도 있다고 봐요. 근데 연우라는 저기를 앞에 그래서 제가 연우라는 이름을 넣었어요. 제 이름을 넣고 왜냐면 제가 그만큼 이거 진짜 좋은 제품이야. 내 이름을 걸고 할 수 있는 그 정도로 좋은 제품이야. 라는 뜻으로 제가 연우라는 걸 넣었어요. 다른 저기를 하고 싶었지만 제가 앞으로는 어떤 저기로 해서 나갈지 모르겠으나 참 좋은 제품입니다. 제가 개개인으로 한 집 한 집 이렇게 저 혼자서 할 수가 없는 그 정도로 좋은 제품이다 라고 저는 생각합니다. 그래서 또 이렇게 제 오늘 하루도 목요일 하루 또 시작을 하는 저기에서 또 이렇게 방송을 하고 아침 방송을 하고 저도 이제 좀 있으면 이제 일 시작이에요. 시작을 하려면 이제 오늘 또 재료 들어오면 저도 그 가정을 해서 또 납품할 거를 또 해놔야 되기 때문에 일찍 좀 키고 있어요. 저 같은 경우도 여러분하고 똑같이 작은 요만한 저기다 보니까 저도 제 스스로 마스크 쓰고 용접도 합니다. 용접해서 뭐해서 모든 과정을 저 같이 해요. 프레스 해서 그렇게 열심히 살고 있는 1인 연우입니다. 방송 이렇게 모든 저기를 하지 못하시더라도 제가 좀 이렇게 서투르게 얘기하고 무슨 방송이 저래 라고 할 수도 있지만 예쁘게 봐주시고요. 오늘 하루도 또 이렇게 날씨가 지금 아주 꼬물꼬물해요. 이렇게 개구리 이렇게 저기가 좋아하는 그런 날일 것 같아요. 개구리가 참 좋아하는 날 같은 그런 날입니다. 오늘 하루도 행복하고 아주 좋은 날 되시고요. 내일도 스프링 같은 거 제가 그걸 다 얘기할 수가 없어요. 저도 노하우가 있는데 이런 다 할 수 없으니 그냥 이렇게 기본적인 거나 또 좋은 제품이 있으니 알려주기까지 제가 계속 방송 할 겁니다. 좋은 이렇게 저랑 같이 또 이렇게 저기를 하실 분들은 링크 보시고 이렇게 또 저한테 이렇게 저희들이 또 하다 보면 전화 못 받을 때도 있고 그럽니다. 그러니까 문자로 이렇게 주셔도 돼요. 이렇게 해서 많은 분들이 이렇게 관심을 갖고 이렇게 같이 이렇게 좋은 제품을 널리 알려졌으면 좋겠어요. 방송을 해서 제가 혼자 이렇게 알리고 막 있지만 같이들 도와주시고요. 많이 좀 알려져서 소음 때문에 뭔 사건 사고 있다 소리 안 들렸으면 좋겠습니다. 이게 제 바람이고요. 연애에 오늘 이제 작은 방송 하루 일일 목요일 날 이렇게 작은 방송 했습니다. 예쁘게 봐주시고요. 오늘도 이제 화이팅입니다. 아주 모든 분들이 아주 좋은 일만 가져가시고 아주 행복한 나쁜 일 하나 없이 아주 모든 게 잘 풀리는 그런 하루가 되셨으면 좋겠습니다. 연우가 꼭 그렇게 바라겠습니다. 이렇게 하는 마음으로 모두
아주 좋은 일만 가득한 하루가 되셨으면 좋겠습니다. 오늘도 이렇게 버벅거리면서 또 그런 말 하면서 방송하는 연우였습니다. 오늘 하루도 아주 아주 퇴근까지도 집에서도 아주 하루 아주 좋은 아주 행복한 그런 날 되십시오. 오늘도 이제 연호 이제 방송 마치고 이제 저도 이제 일을 시작해야 돼서 이제 오늘 방송 여기까지 하겠습니다. 아주 좋은 하루 되세요. 감사합니다. 연우였습니다.